안녕하세요. 클레어입니다. 오늘은 동글동글 귀여운 패키지의 토코보 주시베리 플럼핑 립오일 전 색상 발색 보여드릴게요. 이번 토코보 립오일은 취향 따라 선택 가능한 8가지 컬러 쉐이드로 출시되었으며 착색은 없는 오일 글로스 타입이에요. 한 손에 쏙 들어오는 귀여운 패키지와 실리콘 내장 팁, 투명하게 발리는 제형의 고보습 오일 베이스로 강력한 보습감과 영향을 선사해줘요. 전 색상 입술 발색 보여드릴게요. 157 레드는 맑고 투명한 다홍 레드 컬러의 노란빛이 살짝 감돌아 가장 클래식하면서도 베이직한 컬러예요. 투명하게 발려 색감이 확 드러나지 않기 때문에 누구에게나 추천하는 컬러예요. 이후 베리 브랜디는 시원한 포도주스 같은 컬러로 보랏빛이 감돌며 너무 쨍하지 않게 발색돼요. 투명하고 시원한 느낌이 있어 특히 쿨톤 컬러로 추천하고 얇게 발리기 때문에 달달하면서도 라이트한 느낌이 있더라고요. 35 블랙 체리는 콜라 같은 느낌이 나는 블랙 체리 컬러인데요. 살짝 검붉은 느낌이 있어 정말 오묘하고 톤은 미지근한 느낌이에요. 단독으로 발라도 좋지만 쨍한 립 컬러를 눌러주는 용도로도 좋을 것 같아요. 바후 비터 브라운은 카라멜 같은 우유탄 브라운 컬러로 입술에 발랐을 때 약간 밀키하고 누디한 느낌이 있더라고요. 토코보 립오일은 입술 사이즈업 효과와 반사광 오일의 빛나는 광택감으로 더블 플럼핑 효과를 더해주어 입술이 더 매끈통통해 보여요. 5호 로지걸은 따뜻한 맑은 장미 레드 느낌이며 청순하고 사랑스러운 분위기로 입술에 발랐을 때에는 내 입술처럼 되게 부드러운 색감이에요. 토코보 립오일은 시원하고 가벼운 플럼핑 효과로 입술 주름은 탱탱하게 펴지며 자극적이거나 아픈 느낌은 없이 바를 수 있어서 플럼퍼 입문용으로도 딱이랍니다. 6호 베리 캔디는 시원하고 청량한 솜사탕 느낌의 핑크 컬러인데요. 부드러운 딸기 우유 느낌이 있어 여리하고 청순하며 약간은 뽀얗고 라이트한 느낌이 들어요. 라이트한 쿨톤 컬러를 좋아하는 분들에게 완전 추천해요. 7호 플럼 잼은 자줏빛 와인 같은 느낌의 플럼 컬러로 깊이감이 살짝 있어요. 채도감이 느껴지는 컬러이지만 너무 쨍하거나 부담스럽지 않아서 맑은 플럼 컬러를 좋아하는 분들에게 추천해요. 단독으로 발라도 색감이 정말 잘 보이는 편이에요. 그리고 강력한 플럼퍼를 원하는 분들을 위한 프로즌 베리, 투명한 하늘색 베이스 컬러에 아주 자잘한 펄이 있어 탑코트처럼 사용하기 좋아요. 입술에 발랐을 때에는 펄이 너무 도드라지지 않아서 자연스럽고 너무 하얗게 끼이지 않으면서 확실한 플럼핑 효과로 입술이 약간 붉어져요. 입술을 완전히 도톰하게 만들어줍니다. 이렇게 비교해보면 다른 색상들과의 차이가 느껴지시죠? 투명하게 발려 끈적임 없고 흐르지 않는 제형에 8가지 컬러 모두 예뻐서 저는 하나만 고르기가 너무 어려운데요. 여러분은 어떤 컬러가 가장 마음에 들었나요? 오늘 소개한 토코보 플럼핑 립오일은 9월 올영세일 동안 30% 할인이 진행됩니다. 참고해서 구매하시길 바래요.